दूध पियला, शुगर किसे ने मार के दे दूध पियला, चुआ मन कितना अच्छा दूध पिया थे ने चुए छो ऊपर खोज लगा दे क्या दीदी ये देख बांध देख ले कितना अच्छा दूध पियो थे এতে তিন তো কুনিয়া পাই যায় নি উমান ছড়বে নি কারেল তো ঠিক আছে নি ছড়ে নি মানে বালকা এর এতে তিন এ একটা ভাগবত দেখ নি ইনে ইনে ভাগবত দেখ নি ও এত কুনিয়া আই এতে দুই না তো দুই চার ছ আট দশ ছয় কিন্তু বাচ্চা দেহ না তো কিন্তু উনি পাবো নিচেও লাগে পালা পালি পিয়া রে ছুয়া মান পালা পালি एक